بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله รอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบานรุมลึกปรับយើងទាំងអស់គ្នានៅក្នុងប្រសាសន៍របស់លោកមួយដែលនាំមកដោយអប៊ូហ៊ូរ៉ៃរ៉ារ៉ាឌីយ៉ាឡោះអានហូតែនប៊ីសុសឡាមបានមានប្រសាសន៍ថាម៉ាសាលុលមូមីនកាម៉ាសាលិซរអ៊ីឡាតាហ្សាលុរីហ៊ូទូមីលូហ៊ូវ៉ាឡាយ៉ាហ្សាលុលមូមីនយូស៊ីបូហ៊ូអលបាឡាومثل المنافق كمثل شجرة الأرض لا تهتز حتى تستحصد هذني مين بنجيء នៅក្នុងគីតាបមូស្លីមទីហាឌីសដែលសហីត្រឹមត្រូវនៅក្នុងនៃហាឌីសនេះគឺនប៊ីចង់បញ្ជាក់អំពីភាពចលាចលនៅអាកិលសាម៉ានទីពិសេសគឺនប៊ីបានរំលឹកទៅលើអ្នកដែលមានជំនឿថាម្នាក់ម្នាក់គឺជាអត់ផុតទេពីការជួបបលើទៅត្រូវតែជួបចឹងនៅក្នុងនៃប្រសាសន៍នេះគឺមានន័យថាការប្រៀបធៀបអ្នកមានជំនឿគឺប្រៀបបានដូចជាដើមឈើមួយដើមដែលគេដាំហើយពេលណាដែលខ្យល់បោកបក់មកគឺដើមឈើដែលគាត់ដាំនេះវាតែងតែងាកទៅតាមទំនោរនៃខ្យល់មានន័យថាបើខ្យល់មកពីខាងជើងវាងាកទៅខាងត្បូងទៅមកពីត្បូងវាងាកទៅខាងជើងទៅខាងលិចខាងកើតអាស្រ័យទៅលើណាទំនោរបស់ខ្យល់រុញទៅខាងណាងាកទៅខាងនេះលោកបានបន្តថាអ្នកមុមិនម្នាក់គឺតែងតែជួបនៅបលាគ្រោះថ្នាក់ផ្សេងៗទៀតមិនផុតទេហើយបើប្រៀបធៀបជាមួយនឹងអ្នកដែលមូណាហ្វិកគឺប្រៀបបានដូចជាដើមឈើមួយដើមអលអរសគឺដើមឈើដែលមានមែកសាខាអីណាដើមវាមុំឡាតះតៅវាអត់ងាកទៅតាមទំនោរខ្យល់ទេដើមនេះប៉ុន្តែហតតសតះស៊ីដានៅពេលដែលគេច្រូតកាត់នៅពេលដែលគេកាប់វាចុងក្រោយនោះគឺវាវានៅខ្សែតែម្ដងអញ្ចឹងនប៊ីបានប្រៀបធៀបនៅក្នុងហាឌីសនេះគឺពីររវាងអ្នកដែលមានសំណាងប្រតិបត្តិនៅអ្វីដែលឡងបង្កប់ប្រានឹងអ្នកដែលមូណាហ្វិកគឺមានន័យថាជាអ្នកដែលបញ្ចេញខាងចរិតខាងក្រៅនេះថាជាអ្នកដែលមានជំនឿនឹងអល់ឡោះក៏ប៉ុន្តែខាងក្នុងគាត់អត់ជឿទេមនុស្សនេះណាជាងអល់ឡោះបានប្រៀបអានប៊ីបានប្រៀបធៀបថាខុសពីអ្នកមានជំនឿត្រង់ថាប្រៀបដូចជាដើមឈើដែលមានគល់វាមុំមែកវាមុំវាអត់អង្គើទៅតាមខ្យល់ទេប៉ុន្តែដល់ថ្ងៃដែលច្រូតកាត់ថ្ងៃចុងក្រោយនេះគឺវានៅសារតែចឹងកន្លែងនេះតប៊ីចង់បង្ហាញប្រាប់យើងទាំងអស់គ្នាថាអ្នកមានជំនឿគឺគ្រប់ជំនឿទាំងអស់មានន័យថាអ្នកមានជំនឿអ្នកមានអ៊ីម៉ានរឹងអ្នកមានអ៊ីម៉ានតិចអ្នកមានច្រើនមានតិចក៏ដោយយើងនិយាយភាសាសាមញ្ញចុះក៏ត្រូវតែជួបបលើពីអល់ឡោះជាម្ចាស់ទាំងអស់អត់មានអ្នកណាមួយរួចទេត្រូវតែជួបមិនក៏ប៉ុន្តែហេតុអីបានជាតប៊ីប្រៀបធៀបអញ្ចឹងប្រៀបធៀបថាប្រៀបដូចជាដើមឈើក៏ប៉ុន្តែវាងាកទៅតាមទំនោរនៃខ្យល់ចឹងចង់និយាយថាអ្នកមានជំនឿនេះពេលណាដែលជួបបលើក៏គាត់នៅតែជឿនឹងអ្វីដែលអល់ឡោះជាម្ចាស់កំណត់មកគាត់ជួបបលើក៏សបើក៏បានប៉ះឡើមួយមានន័យថាក៏អត់ងាកចេញពីបន្ទាត់ដែលអល់ឡោះជាម្ចាស់បានណែនាំទេបើងាកមកឆ្វេងក៏គាត់ងាកទៅឆ្វេងបើជួបបលើក៏គាត់ត្រូវតែសបើហើយគាត់មានន័យគាត់សបើនៅអ្វីដែលគាត់ជួបក៏ដឹងថានឹងមកពីអល់ឡោះជាម្ចាស់កំណត់មកហើយបើសិនជាគាត់បានញ៉ាំពីអល់ឡោះរិទ្ធិគីច្រើនសុខភាពល្អសពបែបយ៉ាងក៏គាត់ដឹងថានេះមកពីអល់ឡោះជាម្ចាស់ដែរហើយគាត់ត្រូវតែអរគុណចំពោះអល់ឡោះជាម្ចាស់ឃើញទេចឹងស្ថានភាពរបស់អ្នកមានជំនឿនេះគាត់ដឹងច្បាស់ថាអ្វីអ្វីទាំងអស់មិនអាចកើតមានដោយខ្លួនឯងបានក្រៅពីអល់ឡោះជាម្ចាស់កំណត់មកទេចឹងបើជួបអាក្រក់ក៏ត្រូវសបើបើជួបល្អត្រូវអរគុណអល់ឡោះជាម្ចាស់ពីថាអរគុណអល់ឡោះជាម្ចាស់យើងនឹងទាំងអស់គ្នាហើយគឺយើងត្រូវតែបង្កើនការធ្វើអ៊ីបាដាតចំពោះអល់ឡោះជាម្ចាស់អានឹងអរគុណអល់ឡោះជាម្ចាស់
ไอ้ประสันบางยังบ้านเรื่องที่ก็ยังตระกิดกู้อมพิการอ่อนคนจะบอกละใจใจจะตามระดับเพียบได้ยังไงคือตัวบ้านอันนี้คือมันน่าออกคนจะบอกละแต่นี่จะสถานระเพียบเราบ้านเนี่ยเมียนจุ่มเดือดตายไล่นบีบางเปรียบเทียบถ้าสำรับเนี่ยได้ชื่อเหมือนจุ่มบ้านเมียนในทางขังกราวสำได้จริงทางล้วนจะเนี่ยเมียนจุ่มเดือดวันแต่ขังขนมนึงและกำมังเนื้อก้าเหมือนชื่อเป็นประกาศจุ่มบอกละเทมันอาเป็นที่จะไงปวดปวดนั่นนะยังเปรียบบ้านโดยจิตดาวเชิญนี่เวรังเมนวันนั้นดาวหลับแต่พอจงกรอยดอกบัวเวียนนู้คืออัตมาพออะไรต่อมาเวรังเรื่องตะเลือบเราเรื่องเมนิธาจุ่มลอยหน้าดาวลอยเชื่อมจ้าสาละบองเวียอัปรวนทั้งอัลลอฮ์สาละบองเต้ถ้าเมาปิ้งเจ๊มองปิ้งเจ๊คังสมาตะเลือบอัลลอฮ์เชื่อมจ้าเต้อ่อเปียนาดาวละอ้อยเวริสกีบ้านริสกีเมาบุนาฟิกนี้คือเวียอัดดังฐานนึงอัลลอฮ์อ้อยเวเต้เวียอัดเจ๊สมได้กาอัลกุนอัลลอฮ์เต้อันนี้คือข้อไฮปัญหาหลักแต่พอจงกระไรอย่างไม่เนี่ยบีท่านตอนไงได้เกี่ยวกับการเมียนมาพอดไอ้ต่อเป็นเมียนถือเรื่องเป็นเรื่องลึกแล้วพอจริงๆจะเนี่ยเมียนจุ่มเลี้ยงตะโชว์เลยบนหลักกระดาษไม่มันอายเนี่ยนะมวยสลามัดปีเบลเตจวนการชื่อเตอร์จวนการสมาชิกครัวซาสลับเตอร์จวนการวิบัติเรื่องเศรษฐกิจเตอร์สับแบบยังจี้มันพอดเตมันอายเนี่ยนะมวยเนื้อสบายหรอหดบานเตปัญไตตระดังทัดต่างอ่อนนี้คือหมอกตัวหลักจะไม่จัดได้กำหนดบอกยังยืนดีเนี่ยเมียนจุ่มเนื้อนี่ตัวไปจะจูบปัญหาอีกก็ได้เราเพื่อติดตามการในน้องบัจจุบันประสันจะจูบเบลเลอร์ต้องสอบบัตรอันเมียนหัวปีนั่งดิหายยืนรวมบัจจุบันดอกเบลเลอร์นู้นติดตามเอาไว้ได้จะประมาณกำหนดบัจจุสกัดยืนรวมไปเตอร์ยืนรวมนำนะฮะแล้วมอดังไปพักเตอร์โอเคไอ้ส้มอยู่อัลลอฮ์เตอร์อันนี้ก็เจี๊ยแต่หากเจี๊ยจะมูลละฮะได้ยืนเติร์ดเพื่อแต่ตนเติมหนึ่งการเพื่อหนึ่งก็ได้ก็เติร์ดแต่สอบบัตรได้ไปคลาสยังเพื่อนหนึ่งหายสอบเบอร์หายเนื้อแต่มันบานโดยบ่มหนองเมียนิทานจนกาดแล้วนึกชื่อคลังเตยชื่อเตยเราหดดอกบลังเธอไม่อยากนักการเงินไอ้เพื่อนได้บลังก็ยังเตยแต่ดังทันนี่จะการเงินรีบจำระบบออนไลน์จะมีการจะเพื่อนน่าได้ยังเพื่อนบ้านโดยใช่ไหมยังบ้านปลาลาพี่ออนไลน์แต่ตัวตัวเองเพื่อนน่าได้ยังบ้านเนี่ยมาพี่ออนไลน์ผมเล็กเนี่ยได้เอาไอ้ออนไลน์จะมีการยังเตยเพื่อตรงเพื่อออนไลน์จะมีการบังคับประมีในใจรวมเลขตามระยะกาสอดตะก้อตามระยะในกาช่วยกดกรงนะนะแต่อายยังอายหลับเพียบตำบาผลมาจึงช่วยมือคนนี้อันนั้นง่ายสำคัญอายนึกเธอปลาลาสอดตะก้อเซ็งเซ็งแต่อายจะตัวบานพอลจะเราจะมันจะอันนั้นคือสำคัญไม่เต็มแต่ยังเกิดตัวอย่างอันเดชมวยเตี้ยนบีสุสลามบานกุฟรุงวงตามใบผลยลตะเลือสหบัตรบอโลกเอ้ยมันเจ้าปราบทางมนุษย์มันอายกิจพดอปีรงวงมวยนิบาติไงมวยอับดุลลอฮ์อิบนุมัสอุดกัดบ้านในเยธานบียังมุฮัมมัดสุสลามโลกบานยกเชิงมวยหม้อในจุดพวงมกษาบัตรนั่นคือกวาดกุ๊กเจรงวงเมียนิธาบุญจรงลอยซากสายมาต่อแต่กุ๊กนั่งไปจวบให้ต้องอ๋ออเมียนอเมียนบลานาเตเมียนิธาจรงมวยแต่จรงมวยนั่งเป็นแม่เป็นเหมือนสมาจรงนี่ก็ได้ไปจวบเนี่ยไปบัดเจ็ดหม้อรงวงหนึ่งបន្ទាប់មកគាត់គូសរង្វង់គូសយកអាឈើនឹងគូសមួយទៀតបើគូសទៅតឹងរង្វង់នឹងគូសអាក្នុងអា4ជ្រុងនឹងណាគូសមកបន្ទាត់មួយទៀតហើយទន្ទឹមនឹងគូសមកបន្ទាត់មួយទៀតនេះតាវីក៏យកឈើទៅដែរបើគូសរៀងទៅតឹងតូចតូចច្រើនកាត់កាត់កាត់នឹងនៅក្នុងរង្វង់នឹងដែរហើយនាប៊ីបានពន្យល់ប្រាប់ថានេះអារង្វង់ធំនេះជាអាយលរបស់មនុស្សមានន័យថាសេចក្តីស្លាប់របស់មនុស្សគឺវាពាត់មនុស្សចឹងឯងវាពត់ជុំវិញមនុស្សហើយមនុស្សអាគំនូសមួយនេះជាប្រៀបដូចជាមនុស្សដល់អាតូចតូចនេះវាជាបលើនិយាយប្រាប់ចឹងថាជាបលើចឹងពេលណាដែលបលើមានន័យថាមនុស្សដែលគូទៅតឹងរូបមួយដែលគូទៅតឹងជាគំនូសនេះបើរួចផុតពីបលើជ្រុងនេះក៏វាត្រូវអាជ្រុងមួយនេះដែរបើរួចពីអាជ្រុងនេះក៏វាត្រូវអាជ្រុងមួយនេះដែរជៀសមិនផុតវាចង់និយាយថាជៀសមិនផុតពីបលើទេប៉ុន្តែទន្ទឹមនឹងជួបបលើនឹងទាំងអស់នេះក៏ដោយនេះក្នុងពេលដែលមនុស្សជួបបលើធ្វើល្អធ្វើអាក្រក់អាស្រ័យទៅលើបុគ្គលជាអ្នកជ្រើសរើសប៉ុន្តែត្រដឹងថាចង់បញ្ចប់ចេញមិនផុតពីសេចក្តីស្លាប់នេះទេនៅក្នុងនឹងចំណេះជាការប្រៀបធៀបរបស់នប៊ីយើងមូហាំម៉ាត់សាឡាមបានបញ្ជាក់ថាចឹងមានន័យថាអ្នកមានជំនឿគ្រប់គ្រប់ត្រដឹងថាយើងឆ្លងផុតបលើមួយមួយនេះគឺជាការងារសាក់លបងរបស់អល់ឡោះហើយប៉ុន្តែអ្វីដែលធំទាំងអស់ទៀតនោះគឺมันអាចចេញផុតពីការស្លាប់ទោះបីយើងប្រឹងធ្វើល្អឬក៏យើងជោគជ័យនៅពេលដែលយើងសបតទៅលើអ្វីដែលអល់ឡោះសាឡបងសបតជោគជ័យក៏វាត្រូវស្លាប់
รือเนี่ยคลาสมันสอบเทปราชัยขังเพื่อดาวลอสารบอกก็เติร์สลับด้วยคือยังไงหนึ่งยี่มาใบเพื่อทำประสันประตูใบในหนึ่งเพื่อเพื่อหล่อก่อนหนึ่งสลับเพื่อเพื่ออัปก็สลับได้มันอาจิตพอดมันพีรงวงในสิกริสลับไปจังสู้ทำมนุษย์กลัวแต่พิจารณาท่าตากลัวจะเรื่อยยกแล้วนะสลับเต้าอเมียนอามาลเต้าจมุ้ยหรือก็สลับเต้าสปีอามาลหล่อเต้าจมุ้ยมวยน่ายังจังนะจังไปยังจังบานจมมวยน่าเต้าแต่ตาอึดตึ๊ดอ่ะเฮ้ยดังไปก็มาสลายกล่าวบ่ดังทะเลลันจองสลับตะลันจองบ้านอามาลอเตอยู่มวยดังไปปราบปรางไงกิยามัดตรบปรังเปียเลยอาลอติดกระไดจานกระไดตั้งแต่ปรังเถื่อจีบเสียหายไว้ในจุดกระทำผิดตอนเราบรรทบบรรซับก็ตัวเด็ดเถื่อแต่ชอบเตอยู่มวยตรบบ้าบ้างอำเภอกระพงไหนผมเอาไปไปชอบเตอยู่มวยอามาลเลยเยอะขัดคำเถื่อนี้กาไทยระซาอามาลลมบะได้ไม่จีเรื่องสูงเลยจองเย็นอาเยอะเถื่อบ้านพอลมาเฮ้ยแต่เธอไม่เอาเวลากุ้งนะเจ้าประกาศได้ยินทะเลาะรุมเล็กๆตีมวยเสียเล็กน้อยจนไปจ้ะอันนึงบินเนซ่ามาตัดอ๋อตีปีมรตัดจิงปีอิสลามบ่บังศาสนาอิสลามจิงปีอามาตัดอ๋อตีใบเบิกการล้างปีตุงเวอร์โดยครูนยิงตอลไอเวียนน้อมไออามาหลักกระนั้นเวซี่อามาหล่อดูจีเหตุมวยได้เนบีศาสนาบานในน้อมอย่างเงี้ยเนบีบรรดาสมดุลสู้สาบัดตัดอ๋อท่าตาในไอสังเทโดยมาได้ในฮาวทารอยุลุนมุฟลิสภาษาอาหรับนะเราอยู่ลุนมุฟลิสนั่งบ่บ่บ่ไปจะเละขณะเพียซาเมียนไอธามนุษย์ได้ใหญ่เมียนลุยเมียนกะนั่งของล้วนนั่งให้เราอยู่ลุนมุฟลิสเมียนมากะมาเซนนั่งของล้วนนี่แต่นบีถ้าอะไรอุมัดบอกยอมเราอยู่ลุนมุสลิมคือบุคคลอะไรตั้งไงกี่ยามาโต้เจเนี่ยได้การอุดมยานเนี่ยสมบัติยังเนี่ยบัวเนี่ยเทือมเพื่อละอ้อต้องอ้อวันใต้ต้นต้มนังกาเทือมเพื่อละอ้อนั่งก็สร้างบาปกรรมตามระยะกี่สไลกี่ตัวปฏิปราสาณิตรดับบรรดาสาณิโดเตอร์กันยิ่งมาเตดีเลยนิตรปรับปรับการเนื้อเรื่องดัดมวยดับไปโคชมวยนิตรนิตรยังไปดับเจี๊ยคีมวยตลอดดอกโยปาลาพิบกุลเลยเจี๊ยนึกเอาไอ้ตัวเนี้ยในคนเจี๊ยนึงมวยในกิจมาเตอร์ตลอดดอกต่ออาหารเปลือกอ๋อแห่งเปลือกระมวยโดมวยยังเอาแก่ละอ๋อมวยยังเจี๊ยคีโยกระกีมามวยตบกุลและประพฤติรอยลุนมุฟลิสนี่ก็โดตัวดอมาอาหารลิงอ่ะรอไปคนไอ้กระคนไอ้นู้บุกจมูกเนี่ยกระบักยิ้มติดอัลลอฮ์บอกจนรกาบหน่อยอันนี้คำเพื่อบรรดาฝังยังนำไปอัดปลาลาไปเยอะนึกบ้านตะปลากาคาดยังไงกิจมัดเวทตอนละน้อมเนี่ยบ่มบัดอันหนึ่งรู้ถนัดนะใครยังไหมใครยังคนนั้นเนี่ยคลาสมามาเซ็ตสบายย่างมาสราวสบายย่างตอนพอดกรรมยันดาวห้องยันดามกี่บาทแต่ลามตอนพอดำดาวองประโคลประกันเนี่ยนี่เจนเนี่ยนุ่งอันนั้นก็ไปอ้อปะลาลิงจำลองให้เมาในยังเธออิบดัดกระตาประกันแต่พรำได้สมบัติยังให้จากการในยีดาวมันเรียนในเวชราอันเชียงเฟ่เรียนในการเธออิบดัดส่วนตบจอบได้มาสัญญาเนื้อแต่ประพฤติตบมีจอบได้ยังมาจ่ายใจยีธาไงกลายถ้ามาละกระเบิดงุนยังมาหล่อเบลอยอันนั้นเบลอยแล้วบุรุษนั้นไปเท่าจังทำสันซอมไปนี่ก็ไปได้พลิกคลุนเป็นน้อมอ่ะปลาเนี่ยเวดได้ไปเป็นตะเลื่อนนะในส่วนแบบกระตุกเจ้ากระไรนี่คือกุศลนะกุศลไม่เต็มยังมือหาดีมวยเต็ดได้ชอบมาจีมวยในขนมดำนาเรื่องนี้เมื่อสหบัติมาเนี่ยชื่อว่าซูฟยานอิบนุอับดุลลอฮ์อัสซะกอฟีวัดบ้านซูรอซูลลอฮ์สัสลามขนมในจังดังท่าตาเธอตุงเวนะดังเมื่อกวาดบ้านพอลก็ไม่ไปเข้าพอลบกวาดยังซุฟยานกับบานซูทายาราซูลลอฮ์ฮัดดิสนีบิอัมรินอัตซิมูบิฮิตอมรอซูลลอฮ์สัสลามปราบลันมาตามประกาศนะได้ลันเตาประกันอักชอบเป็นได้จังรัวจำนวนได้ล้อให้ประกันอักชอบให้บานปลาลาโหดนบีบานบานมีประสาตอบเตาขนมในจุ่มลายถากุลไอปูเปียเตอร์นี่เจ้ารับบิยัลลอฮ์ซุมมัสตะกิมเมนิธาไอ้ปูดเปียปัญญาเนี่ยท่านมาจ้าเราบอกย่อมคืออัลลอฮ์ประตอบบ้านไอ้อานวัดตามฉบับดาวลอบประกอบปราถึงอ่ะไอ้มุสตะกีมไอ้ตรังตามไว้ดาวลอบประกอบปราอันนึงมาเนี่ยไอ้ยังอันนึงจำได้ในนบีปราบนะกุลตุยารอซูลุลลอฮ์ยังสุฟยานก็สู้บรรทอนที่จะยารอซูลุลลอฮ์มาอัคฟาฟูมาตะคอฟูอะลัยยะตารอซูลุลลอฮ์ศาสลามมีนจำได้นะได้บารัมทวีการล้างจมูกรูปลันจึงกี้จะพูดรูปลันเนี่ยเอาเวียดนามออยเงี่ยเรียใจหยิบเราปุ๊บนั่นนะตาเราโซลาสำลังเมื่อตาตาตรงเวอร์นะเวียไอ้ท่านหนึ่งการล้างสำหรับรูปลันเวียดนามไปขอเว
มนิสาวัดสู้เราจมน้อยกันแต่เจ้าอาเธอไม่เราสุลามือมั่งอาจมน้อยเข้าบอลแล้วเนี่ยกลายหน้าได้อาการหลังจากพระอาคาซาบิลิซานี่นะบีก็จับประดามโยมมอดยนใดบอกว่าเตียงด่านก็เจงมามองตุมมากอละฮะจ้ะกระถางเนี่ยด่านนึงอันมารำมารำร่างด่านเนี่ยเป็นยังไอ้บางยังนำเนี่ยการด่านผมอ่อยเย่ไปบ้านไอ้เย่ก็น่าจะยืนตรงรังไว้ตรังเตาไปบ้านนี่นะบีบารำเป็นยังสาบันซัวจอมจมไกลโดนนึงว่าอ๋อปลาล่านบีเตียงด่านไอ้บ่ก็สาบันนบีจ้ะอันเดอร์วอตไอ้เมื่อก้อนให้ถ้าแต่ปังห้างจำรูปเพียบอุโมงจองจำอยู่นะจองจำอยู่ยังเอาไว้ในครัวธนบ่มพอดในน้องอบินเดอร์ซาอามาลบายเยอะพอได้ได้สร้างนาดนึงให้เห็นไหมได้สร้างนาดนึงไอ้ปราปรางทะลุดอกคอครัวธนจะเดินวิจิมูลและให้ในน้องอบินเดอร์ซาใจจะเดินคือเรื่องอันดานี้โดยเฉพาะสำหรับยุ่งจะเนี่ยมีจุ่มเนื้อที่เนี่ยได้จองบ้านหล่อบ้านเส้นที่เนี่ยเป็นสลัมบ้านนายน้อมให้เด็กจราจรนะไม่ได้เยอะรอบบ้านผมเล็กเด็กจราจรน้องเรื่องแบบปอนเรื่องอันดาเรื่องมอดนี่นะจะยืนน้อมเนี่ยต้องประหยัดจะพูดปัญหาตรงนี้จะพูดปัญหาตรงนี้เรื่องเหมือนปัดหรือก็เรื่องกรันแต่ละฮับละเฮียงเป็นเมนเพื่อเก่งบ่อยเยอะนะไม่บ่มพอกว่าเราอัดซัวยังที่นายคล้อยว่าทั้งนี่นู่นเมนเรื่องไอ้นะอัลลอฮ์เมนซัวทั้งไงไม่มันดังเรื่องกี้อัดที่อัลลอฮ์อัดซัวนั่งที่ได้ประสันมาเยี่ยงโยเรื่องมาด่าเลือกคนเยี่ยงแต่ตัวเขาเต่ารัวจัดกลุ่มนัดในเชิงเอาไว้อย่างไว้ไอ้ทางอ่อนนี่เอาล่ะหนึ่งสัวหายแต่ตัวเขาเต่าหนึ่งไงกันเราเป็นคลาสกับโจจันจังแต่มาดองจุ่มเนียงก็ใกล้ทางจังตอนจังเววิสนาเววิบชมครั้งนะปัญหาตรงนี้จังเอาไว้ในนบีบาเมื่อเช้าปราบยันนี่คือตัวถนัดเมตเทนจุ่มเป็นปัญหาถ้าจีบเส้นในอาเกนสมันนี่ไม่เคยช่วยเจ้าช่วยหายเป็นคลาสพวกเดิมแคลคือคอมเละเนี่ยจูบปัญหาเนี่ยคอมเละเนี่ยเนี่ยน้อมเนี่ยตัวไฮกับเกย์ถูกไหมบานทมเอาเกี่ยมมาสุดท้ายจวนคณะคณีได้เนี่ยได้ประพฤติตอนนั้นตัวซาโต้จ้ะตัวซาตรมเนี่ยคณีบานประพฤติตอนหลังยืนยืนเนี่ยได้เต้าก็หาเพศามวยเพศาปัจจัยก็ได้หาหลบบีนะแบบไทม์มันนะไทม์ต้องยืนอยู่กันตัวซาทุนจ้ะนะได้เกี่ยประพฤติตอนมั้งไอเรื่องไอเซ็งเศร้าจับอารมณ์แต่เบื่อเรื่องไฮเกย์คนนี้สมออยคนนี้ก็ติดจั่วเกย์ด้วยนะยีบีสบายอัดบ่ายเลยอัดบ่ายยังไงเนี่ยเราได้ยังปะโตเนี่ยอัดชกไหมชกมาเรื่องนั่งไงคราวแบบพลอดมาเละมาเลยเยอะหรือกำลังซาเยอะเวงแต่ยังชี้จับมันมามนุษย์บาดเจ็บกระทั่งเกย์ชี้จับเยอะกว่าชี้จับได้นั่งเว็บเศร้าไอเดียที่ไปใช้เรื่องกติจั่วนี่ไอ้เนี่ยแต่ติดจั่วนี่ไอ้ยังไงในแบบการล้างเปลี่ยนดาดนั่งไงคือกรุ๊ปจึงเอาไว้ในนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบานดึก5ยืนนี้คือจิเมเรียนสําคัญนะสําหรับยืนตุบผู้อักเกดซะมันเอาคือจรานจรานนะ